再过三天就是2月14西方情人节了。位于秘鲁利马的一个小村，星期六一片喜气洋洋。原来当地大约十名宠物主人联合策划了一场集体婚礼，非常有看头。一对对狗新人身披白纱，西装笔挺，有模有样。他们在结婚进行曲的衬托下，在主人和观礼嘉宾面前圆定终身，更在结婚证书上盖个小足印。结婚流程一点也不马虎。Vamos a nuestros perritos, a Santino, a mi perrito, y a Melody para casarlos, para de alguna manera sellar la unión, sí, de dos perritos que se quieren mucho y que, bueno, las mamás también nos estimamos mucho, ¿no? Como familia.这场别开生面的宠物集体婚礼举行至今已经来到第七个年头，主办单位希望通过这项活动能够提高宠物主人的责任感，同时还送上了奖品和津贴，好让狗新人可以和主人们一起欢庆浪漫的情人节。 NTV7 综合报道。